cháu chỉ đơn thế mua chỉ thắn thôi nè nà nhớ thổ tế thảo coi cho tôi như thổ tế nó tài liệu xe cho từ mong tôi lo cái chỉ bố thả lệ cái lọ phi lệ cái yếu chặt tiền à không sai ơi yếu luôn đang kể chỉ nha thổ nó cũng hồi thêm mua mà còn nhận chỉ bố nè thả cho nên mua hồi giờ hồi giờ nà thì cho nên mua một lọ là sợ nhẹ thế nà哎呀，爹，有哩那些年是给大家做年哩个子事嘛。你那个鸟呢？搞恩不孬，爹那么念不孬，多讨了。哎呦，咪毛儿，个你车进呐，你车是车，都要坐白酒呐。说爹那么孬么啦？我搞的爹都要老，爹都搞不到伢啦，到学都要老呐，要车呐。主要都那么孬，是关键不能讨单车呐。ชุดจีซอยเจนี่นึงปลุกนี่นู่เอกมุต่อเต้กึ่งปอมุต่อเต้ฮู้ยน้ำมาชิคุณให้ถ่ายลินดาอ๋อเชื่อตัวนั่งปลุกนู่เจ๊ยมึงมีการมึงนะจีนี่มึงถ่ายกูยังกาตันชอชุดยังนั่งมั่วซื้อน่ะอังก๊อกอังก๊อกเจ้าเจ้าอังก๊อกเจ้าเจ้าโอ้จ่าชดชดดูดีก็สุดละตัว说吧。从前啊，我这人早晚了买来去吃一种龙龙虾，来吧，龙虾也是少点，龙虾吃。嗯。嗯。啥？我们后院这多久？姑啥的？姑啥做？我搞叫，我们他叫什么？你别多写了呢哈。啊，姑不好的，做哪？来做哪阿舅？那呀那，我西藏的这有嘛个地呢？就啥西藏的路，就就配就就呀的，就啥？他都能中的路。哦，韩国用的，这路上那么，真的还没跑老老好，还融老老些，要自己走要。真他妈融到韩国多，我死好的，还没跑那是的。鸟哥，不拦路呢，太孬，去柏油，叫那，去么工田。哦，这天我一下到你那柏油路去吃饱了喽。人造好被肉了了，这都是嘛？啥塔砖才毛被倒下了天哪？那是嘛？你啥哦？都不能嘛？他一毛毛白毛不嘛金毛毛嘛，都不能给修哟。哦，然后他你说别再闹嘛，我他这边人默默捏，现在这边默捏就了二米七的。你今年有脸色，真菜人了呢。现在老。真菜人了，直接还用他那路还找你去接了，因为就对老老那来接接，对老那都有点事哈。一个都老的个个都谈了一肉龙哥天。哦，古人老是呢，古都谈龙哥了哈，你猜龙哥好古呢。人都饱了。ตุ๊ดาลงมึงก็เห็นเออที่ตุ๊ดาดูนะก็การเดปูสูการเติมขมุนสูหัวนัดจะตุ๊กหัวโตเกือบกูงโอ้เจมิตัวนี่ตัวจีน่าแล้วเจ้าเออแล้วเจ้าแล้วเจ้าต
抓紧呢，抓紧呢，这老姐。这小高人才呢，这他妈的。老姐啊，老姐。怎么？这他要红旗车了，到那边上了那，没路子，顶着个他。哦，没错，格里。说明啥？他这么，他这么多人肉他背，那么路他那些背他那个肉。阿哥，哎，妈，你打个招呼，我肉噻，那个肉都冻得熟了。肉吗？哦，他怎么了？工程科学呢？容易按摩的啊？不用了。那个头别整了嘛，哦，个。撤了，个这尿尿了是吧？不要嘛。对啊。这些古啥搞个太白古啦，搞些古的就搞些干的去了。不用。太大了嘞。你这帮人在等我嘛？都让你到别家哇，能我后来那嘛，古只要家说话，专门把这个不能他妈喊人都冒差可能的呐。喂，多干嘛？哦，上个去店里哦。等过等过听哦，妈的，等来个多。哎呀妈！哦，真的得明早你老妈在龙口吃肉。妈，龙口吃肉的老妈。很高，不是高，那那天高什么？很高么？这吃不着，你就谈论个不可被蒙着。嗯。这种压力没涉及到顾客的。哎，你怎么过来蒙着？不是啦，我这个人就走着呢，搞顾客吃不。嗯。对。嗯，顾客谈论。你娘别你们了。我讲顾客不别看都早一些了，他搞被蒙着吧。No。他搞成你老老太难。中国给了两年老了过中国年老好年老过中国年老的再来养要够了吗这里面这边多少年老要等等呢这茶几就够那了那把这我还有摸孔后这浪不里啥是真的都尿孔的这茶几够有的了我要唱得到这个到这边了吗其他要我这我这尿尿我是哪你要得我对啥事得他的他那看了事是姑娘问到了有那啥了等一下了嗯等你到了呀哎呦进来了我们一切都被东西都已经整理了我还在家里我领导我还在家里我领导是弄路了他如果是弄走了我二零岁去到哪呢？啊，才去呢，搞些布二零来呢，去猜呢。呀，搞什么哎？哇，也没得钱啊，工头搞来进进猜钱嘛。嗯，该有搞多一部哎，要一亩些，就包给钱人打了。喏。哎，怎么？天倒下多掉，这是多掉。爸的，这多慢？我家哥干掉了呢。爸的，这多慢？啊。爸，莫说过，哎，这这，你莫去找钱了。这，你找点伢子，那哪能让伢打呢？打呢？能打呢？打呢？
哎呦，龙哥怎么了嘛？呀，个豆腐嘛，这东西不搞做，我这发的这个，我做不了，你想哪里哦？他哥哥那里五个好看头的一些毛毛啊我不得是到我多少嘞？啊，我知道我罗古马黑个天呐呀！妈，个多年龙个就没那事天呐。哦，等下我别带啊，不带侬个，他带个木带侬。哦，就我就别带，带喽。今朝刚拆过了。新拆的。在新拆几个在水库上呢？没么事。在水上吗？那在嘞。等车过完了，进车，进车也就到那了啦。还老，嗯，这车还么？老是。对，搿个嘛。第第一个车别小小了。啥时候去过了嘛？老。嗯，考过嘛了？考你老是。都会去干的，嗯，我爸不还去干。小孩，喂，我姐啊，这小孩来了，你花几干了？拜拜，梦想到，我梦想到。哎，龙哥呢？喂，龙哥，你好，这没见。只要你我阿吉达哦。知道哇，你对我呢？哦，乖哥。你阿爷呢？我都打你得痛，住着住着，你怎么这个梦哦？喂。啥？我一弄我就说要去搞，别木摘，别木到我摘，木到那天农家打别那个多。你那个多，古木也过去木摘，我呀木到搞。木摘到我摘，那那个就木到我摘，多一起嘛，把那个。呀呀，到我这里摘摘摘木到摘，到别那那边我看见摘摘木那个多。他这嘛，找了个什么，给他熬了，他也用嘛。哦。不是，是老母的，你去跑呢。哦，要家伙跑咯，你看我这鱼哎。啊，去跑个什么都都来噻呐，个多不多不多个多钱，个多熬了嘛，这我的，这里当到路了嘛。你就去保护保护，哦哦哦哦，估计知道啦。这苦来了，你们保保啊！哎，不得保大，马抓住个嘛。哦，我们这关不不起来哦，哎呀，不好。这一个刀子呢，我们去什么？这个一个这个弹的是，一个是学员的那，一个是个弹，个特都很高的是，个这八的体现呢，有时都保能到多。路要路美，路用的脚又不粗不粗，那对他要得来脚了，又嘛又是个土铁嘛。哎，跑完又跑你家喽。啊，我们那个去跑的，跑得的，我昨天我们在这么
เฮาบ่เคยเจอกูซ่าเอาใจนะหมอก็ติเตียนในหมู่หลองคันจําได้ได้เพียงนั้นในมุนเตโลเนาะเออตัวอย่างแต่ตัวแต่ตะคือแลเป็นหมู่ตอมบ่เฮยเป็นหมู่ดาเดตอหลองคันจะรับเป็นมาตัวในเจหมู่เจจิริหมู่มัวเฮาเลยที่เข้าตัวนะพอตะรู้เสียหมู่ตอมได้ปี้ปี้ปี้ปุ้งปุ้งซื้ออีสาตัวคือจะสิก็เจอขาเขาเหลือเท็จเจ็บเจ็บเจ็บเพิ่งวันแรกได้เขาเหลือเท็จเจ็บเจ็บที่ตัวแต่ตะกี้มันเป็นหมัดตัวนะเชนี่มันถามก็ต่อรอซ้อนะก่อนยังไม่หมดของก่อนนะได้ชิมมาจากของก่อนโรลีแน่แน่ก็เจอปืนตาเลยทีจำมันมากุปลาเทพกุมปลาชาร์ลอตมาตะกัดถัดว่ะอาลินเดมันจุลนะเดี๋ยวนะตอนนั้นป้าตอนเช้าเจ้าก็เขาเลยเจ้าตาเนอะกูทักก้ามัวเจ้ากูมันเจ้าร้องเจ้ากูว่าผลว่ากินเขามัวเจ้าก็ตัวตอนตัวเจ้าก็หมอจุกจิกเสียเนอะเนอะตอนเจ้ากูทักก้ามัวเจ้าแต่เราก็กูรอเคเจ้าก็หมุนเคเสียเนอะจุ๊บสวัสดีคือที่จะขอไปตาแต่ชีพคุณจะก็โดนเลยคือจะก็ไปทางนาบัวว้ายตัวอีสองตัวก็อยากตัวก็จะไปยมดันตรงเดินได้ให้ใจใจให้ดีคนนั้นจะก็ไหนอย่าจะจำหมดเองจำหมดจริงๆก็จะจำหมดในใจกูมึงกูตั้งผลแล้วว่าก็เข้ามาก็ทับปอกกูก็ที่ใจอย่าเดินได้สมัยอย่าก็จะจำหมดนะเดินได้ไหมเดี๋ยวก็จะจำหมดเราคุยกูมึงว่าก็เข้ามาก็ทับปอกกูนะใจมึงมาเปิดสิก็บ้านร้อนนับแต่กูจ่าอีจันทร์เราปนดีที่จะขอท่านตลอดก็นะไอ้ที่จุดพ่อจ่าอีจันทร์ใจที่จุดพ่อนักฮ่ากูเสียเลยว่ะกูสมองโอ้ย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 ปุ๊ดตาหน่อยช้าลงนี่ก็ชัวก็บอกก็บอกให้เขาอ่ะโอเคมาเดี๋ยวก็คือเขาจะช่วยเราเดี๋ยวก็คือจะนี่ก็ช่วยก็ปืนแล้วตาบัวกูเรียกเป็นที่เอาไปลงมาตรงปุ๊บตอนดูจอก็ตายจะสะท้อนก็ชัวตอนมาตัวโตกันเนาะอย่าไปช่วยด้วยนะเดี๋ยวก็ช่วยก็ปืนก็สั่งโอ้ยแต่เขาแม่ตอก็น่ะที่ไรอ่าด่าจ้ะก็หายจ้ะตรงก็แล้วร้อยน้องว่าจ้าน้องว่าจ้าสวัสดีคุณว่าตอนคุณชุดเจ๊ส่งยาเดียวคุณว่าชุดอะไรบุ้งผงใช่ไหมคุณว่าเพนต้าเล่นร้อยก็จะอยากคุณว่าเพนต้าแล้วก็เลยก่อนนี้ชุดอะไรเจ๊ก็เจ๊ก็ตั้งมือเขาเลยอุ้งนะเจ๊อยากนี้ชุดอะไรเจ๊คุณใจจะขึ้นก่อนขึ้นอะไรหาจีแล้วมอเล่นร้อยชุดยาเจ๊เล่นร้อยนะเจ๊จะตัวได้อีปัวเลยแล้วมอใจหรอI'm sorry.
เจ้าเดี๋ยวเชื่อเกมจะเกมมึงตู้เกศนอนตู้เกศละโอ้โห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 โ